హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నమస్తే అండి, బాగున్నారా? నేను చాలా బాగున్నాను. ఈరోజు ఒక మంచి విషయంతో మీ ముందుకు వచ్చేసాను. అదేంటో తెలుసా? ఈ రోజుల్లో పిల్లలకి చాలా దగ్గు జలుబు వచ్చేస్తూనే ఉంటుంది. మనం ఎన్ని సిరప్స్ వేసినా కూడా అది తగ్గదు. మనం చాలా టెన్షన్ పడిపోతూ ఉంటాము. అలాంటప్పుడు మన ఇంట్లో ఉన్న వస్తువులతోనే మనం ఆ దగ్గు ఎక్కువగా ఉన్నప్పుడు దగ్గు తగ్గించుకోవడానికి ఇది చాలా ఉపయోగపడుతుంది. నేను చెప్పే టిప్స్ ఇది పిల్లలకనే కాదండి, పెద్దలకు కూడా చాలా ఉపయోగపడుతుంది. మీరు కూడా ట్రై చేసి చూడండి. ఈ దగ్గు జలుబు తగ్గించుకోవడానికి మనం ఏమేం కావాలో చూద్దామా? మరి రెండు వస్తువులండి, అవేంటో చూద్దాం. అల్లం కొంచెం, తేనె 1 స్పూన్ సరిపోతుంది. ఇప్పుడు మనం దీన్ని ఎలా చేసుకోవాలో చూద్దాం. ఈ అల్లాన్ని చిన్న చిన్న ముక్కల్లాగా చేసుకోవాలి. దీన్ని దంచుకొని దీని రసం తీసుకోవాలి. ఇప్పుడు దంచుకున్నాం ఇలా. చూసారు కదండి, ఇలా దంచుకున్న దాన్ని మనం ఇప్పుడు రసంలా తీద్దాం, స్క్వీజ్ చేసుకుందాం. ఇలా స్క్వీజ్ చేసుకున్న అల్లం రసంలోకి 1 స్పూన్ తేనె కలుపుకుందాం. చూడండి, ఇలా బాగా మిక్స్ చేసేసుకోవాలి. చూసారు కదా ఎలా చేసుకోవడం, చాలా ఈజీ కదా. ఇది పిల్లలకి 6 మంత్స్ నుంచి 1 ఇయర్ లోపు పిల్లలకైతే రోజులో ఒక 2-3 టైమ్స్ ఇవ్వచ్చు. మనకి రిజల్ట్ కూడా 1-2 డేస్లోనే తెలిసిపోతుంది. ఇది చాలా మంచి రెమెడీ అండి, చాలా తొందరగా తగ్గిపోతుంది. ఇంకా 1 ఇయర్ అబోవ్ ఉన్న పిల్లలకైతే మనం ఒక 4-5 టైమ్స్ కూడా ఇవ్వచ్చు. ఇది ఎలాంటి ఇబ్బంది ఉండదు. పిల్లలు కొంచెం ఘాటుగా ఉన్నా కూడా మనం పెట్టేయచ్చు. ఇది చిన్న పిల్లలకే కాదండి, పెద్దవాళ్ళకు కూడా చాలా ఉపయోగపడుతుంది. చాలా వరకు తగ్గిపోతుంది, తొందరగా తగ్గిపోతుంది. దీంట్లోకి ఇంకా పెద్దవాళ్ళకైతే కొంచెం మిరియాల పొడి కూడా కలుపుకొని తీసుకుంటే ఇంకా మంచి రిజల్ట్ ఉంటుంది. జలుబు దగ్గు తగ్గడానికి ఇంకొక రెమెడీ చూద్దాం. అదేంటంటే మిరియాల పొడి అండి, పెప్పర్ పౌడర్ కొంచెం తీసుకొనేసి దీంట్లోకి కొంచెం తేనె యాడ్ చేసుకుందాం, ఒక 1/2 స్పూన్. ఇలా యాడ్ చేసేసుకొని బాగా మిక్స్ చేసేసుకొని తీసుకోవడమే. చాలా మంచి రెమెడీ అండి, ఇది కూడాను చాలా తొందరగా తగ్గుతుంది. చూసారు కదండి టిప్స్, చాలా ఈజీ కదా. మీరు కూడా ట్రై చేయండి. ఎలా ఉందో నాకు కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ సింబల్ కూడా టచ్ చేయండి. నా వీడియోస్ అన్నీ మీ మొబైల్లోకి వచ్చేసాయి. థ్యాంక్ యూ, బాయ్ బాయ్.